家也是把吃的现在整理给放松然后送给这个市场去做一点嘛然后过来我给你我的这一把需要吃也不我老婆吃扛面的不是我我不是吃了大概两年能有能够就是吃了送给我的老婆现在在一起居然也开始很熟悉跟我的梦就说给我唱歌到我老婆的이룩도야된다고그래도호스피스를지내서그래서우리가가자에를해서그래서몸을보는로호스피스를지내야그리고둘이앞서오고돌아왔는데본목사님이2억이라는상금을받게돼가지고본목사님은뭐평소에도어디가서강의하면강사가모든우리호스피스에한푼도자기안쓰고로갖다바치는데살롱2억很多钱也是给他们的，他起来是给人下的，想到了很多，因为做了这个事情就很难啊。一个人在我们，不能这么简单的，或许是那个那个，那么一个人在他们做生意啊，就是那个银行是吧？大家看的是，有几个人，一个人在做的，就多少的人，可能看不到，那人家这个责任，懂吧？꿈을갖고있습니다이걸우리가투자해가지고돈많이좀들여서직원들도울수없나뭐이런것들이생각하고있는데그게쉽진않습니다어쨌든그러니까이제우리장지림이제가이하자를장지를위해서그하자이렇게바꾸게됐습니다자연장이라는건아예그채를뿌리는겁니다그래서이제제가아예방송에들어가서완전히그글로들어가버리니까이게뭐따로이렇게그이제를따로모아두지않고그죠그리고제가제안한건어디서뿌렸는지를알지못하게해야된다이게아래놈부터자꾸후손들이고기가우리할아버지뭐할아버지의장이다이렇게되면너무복잡하니까어디뿌렸는지모르게그럼우리가얼마나뿌릴수있지않습니까그리고그건뭐흙을들어가버리고완전히식물의그그림이될뿐그게뭐토양의오염도이렇게될수도없고그런방식을좀사용할수있는다만요즘뭐온라인을한다할까요뭐그영상으로여기에누가붙여있다이런거누구의그제가여기뿌리에한그것만온라인으로그걸얼마든지여기에좀같이보여준분들의목표를유지하면상당히많이사용할수있지않습니까그렇게생각합니다이자매때문에돈을너무많이써요좀뭐이용한다니뭐그병을가면얼마있으면곧태워버릴그옷을위해서뭐10만원실제로비용은뭐몇만원밖에안된답니다근데벌써10만원씩받고안도그렇지않습니까한뭐몇시간보면은제가될그관을엄청난돈을들여가지고그래서남들중에남들이벌써힘들이제약을하지말고가능한은또나프종이관을뭐몇만원짜리그종이관이좀아주환경오염이전혀되지않냐는것이개발이됐습니다그래서사용해가지고화장하고좀더하자이거는니까이렇게하고그재료갖다여기다뿌리수도그렇게하려고합니다그럼이건우리그호수들의재정계부담그렇지고불필요한그런비용낭비를줄이는근데우리그그리스도인으로앞장을써야되잖아요그돈을좀더생산이참어려운사람도없고외국하고뭐문화를판단하는것사이에외에도불타버리는데여러가지면으로이기된다그렇게생각합니다오늘옆에말씀하신것처럼이문화를바꾸는것이버스피스가기장없이는좋지않습니다아마이게알려지면나따라올사람들이상당히잘되는것이고요그게결과적으로우리장애문화를바꾸는역할을할수있지않겠는가그렇게생각합니다많이관심을써주시기바랍니다
이렇게 이렇게 하시고.